วืดๆ เขาจะได้กินของแซ่บ เอาไปเลย 100,000 ถ้าทายถูกว่าเห็ดอีหยังกิน จับเวลา 3 2 1 0 เบิดเวลาจ่อย โอ้ย เวลาคือให้หน่อยแท้ เอา ข้อยก็ย่านแพ้ กลัวเสียเงินเนาะ งั้นเฉลยเถาะ อ๋อ ต้มกระเพาะแพะ โอ้ย เว้าจังซี่ก็เอาบักเงาะมาแงะท่อนแล้ว ต้มกระเพาะปลา ป๊าด แสดงว่าใส่เบ็ดได้อยู่นาพ่อใหญ่ศรี โอ้ยเนาะ กระเพาะปลาที่ดีก็คือหนังหมู ของที่มีอยู่เตรียมลงหม้อ ไม่ต้องกลัวฟง ป๊าด อันนี้ทำโรงทานหรือทำกินเอง บ่ต้องเกรงใจถ้าเจ้าสิห่อ เฮาบ่ใส่ถุงดอกหมอ เฮาสิเอาหม้อมาใส่ เปลี่ยนเอาหน่วยใหญ่ๆ มันจังสิใส่พอ เอาไปฝากพ่อลุง เอาไปต้อนอีแม่พอ เจ้าเฮ็ดสูตรใดคือได้ใส่กะทินั่น หาว่านั่นแป้งมัน ใส่ให้มันหนืด ถ้าไม่อยากให้รสชาติจืดเทซอสลงไป เอา ถ้าบ้านข่อยมีแต่น้ำปลา งั้นก็ต้องเอาน้ำปลาตรากบหลบเสาไฟฟ้า เออ บัดที่นี่ข่อยคือบ่เห็นกบ เอา ก็ยังว่ามันหลบเสาไฟฟ้า มันก็เลยบ่เห็น ตะเว็นขึ้นสูงแล้วยังไม่ได้กิน ขอชิมก่อน บุย ถ้าชิมเป็นตาสะออนปานลูกแพไหมไทย มีงานบ้านใดข่อยก็ไปเที่ยวเป็นประจำ นั่น ข่อยว่าแล้ว ใครแต่บ่ถืกรางวัลที่หนึ่ง ถึงเวลาตักใส่ถ้วย ใครอยากกินด้วยให้รีบมาก่อนที่มันจะเบิด แซ่บลิ้นตาย